주차장 페인트 도색 후 스토퍼 작업입니다 지금부터 스토퍼 작업을 실시하도록 하겠습니다 주차장 페인트 칠 후 스토퍼 설치 라인 좋아 베리 후 뒷정리까지 깔끔하게 먼지청소까지 다 완료 자 이렇게 모조리 깔끔하게 스토퍼 설치하고 철수합니다 튼튼하게 박아 놨어요 설마 어 kü developmental crew 요 instinctsτη cuando slotsier 아우 타리야 죄송합니다 주차장 스토퍼 작업 중입니다 뒷정리도 깔끔하게 먼지 도다 제거하고 작업을 진행하고식니다 감사합니다.